안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 코를 골면서 자다가 자꾸 잠에서 깨어나는 문제로 고생하고 계시군요. 밤새 깊이 잠들지 못하고 자꾸 깨다 보니 낮 동안의 피로감도 상당하실 것 같아 걱정이 됩니다. 코골이가 있는 분들에게서 자다가 깨는 증상이 나타난다면 이는 수면무호흡증이라는 수면 질환이 동반되었을 가능성이 매우 높습니다. 수면무호흡이란 말 그대로 잠자는 중에 숨길이 좁아지거나 완전히 막히면서 10초 이상 숨을 쉬지 못하는 상태가 반복되는 것을 말합니다. 이처럼 숨이 막히는 구간이 생기면 우리 몸속의 산소 농도는 급격히 떨어지게 됩니다. 이때 우리 뇌는 비상사태를 선포하고 막힌 숨길을 열기 위해 호흡 근육을 거칠게 움직이며 헐떡이는 등 격렬한 반응을 보입니다. 그 과정에서 뇌가 각성하게 되고 결국 본인이 의도하지 않았더라도 잠에서 번쩍 깨어버리게 되는 것입니다. 문제는 이렇게 잠에서 깨는 현상이 밤새 수십 번에서 수백 번씩 반복될 수 있다는 점입니다. 뇌가 자꾸 깨어나니 잠의 흐름이 끊기고 아무리 오랜 시간 침대에 누워 있어도 실질적인 휴식을 취하지 못하게 됩니다. 결과적으로 자고 일어나도 개운하지 않고 만성적인 피로와 졸음에 시달리게 되는 것이죠. 따라서 코골이와 함께 자꾸 잠에서 깨는 증상을 겪고 계시다면 이를 단순히 잠버릇으로 여기지 마시고 수면무호흡증에 대한 정확한 진단과 평가를 받아보셔야 합니다. 하룻밤 동안 잠을 자며 호흡 상태와 산소 포화도 등을 정밀하게 측정하는 수면다 원검사를 통해 원인을 명확히 파악하는 것이 중요합니다. 정확한 진단 후에 적절한 치료가 이루어진다면 중간에 깨지 않고 아침까지 푹 잘 수 있는 건강한 수면을 되찾으실 수 있습니다. 지금까지 코슬립 수면의원 신홍범 원장이었습니다. 감사합니다.